పోలీసు శాఖలో నైతికత పెరగాలి. డిమాండ్లు 11వ రోజు. పోలీసు శాఖ పట్ల గౌరవం కానీ, అక్కడికి వెళ్తే కూడా న్యాయం జరగదన్న నమ్మకంగానే ప్రజలకు కోల్పోయిన రోజు. ప్రజల నుంచి వచ్చేటువంటి నిరసనని నియంత్రించగలిగే వ్యవస్థ ఏది ఉండదు దేశంలో. పోలీసు వ్యవస్థ తన నమ్మకాన్ని ప్రజల్లో కాపాడుకోవడం, నిలబెట్టుకోవడం చాలా అవసరం. పోలీసు వ్యవస్థలో నైతికత పెరగాలి. ట్రైనింగ్ స్థాయిలోనే నైతిక విలువలని పద్ధతిగా నేర్పాలి. విధి నిర్వహణలో కూడా ఎప్పటికప్పుడు నైతిక విలువలు ఏ మేరకు పాటిస్తున్నారో నేర్పండి. పర్యవేక్షణ ఉండాలి. కమ్యూనిస్ట్ ఎవరికి తెలియదు, కమ్యూనిస్ట్ ఎవరికి తెలియదు.